สวัสดีค่ะ สวัสดีนะคะทุกคนนะคะ เอาเสียงอิหยังล่ะ โอ้ย รถ เปิดคลิปมาหน้าเวทีนะคะ มื้อนี้อยู่ที่อำเภอพนมไพร จังหวัดร้อยเอ็ดนะคะ บัตรหน้างานวันนี้ 120 บาทค่ะ ไปพี่น้อง สนามหญ้าอย่างดีเลยค่ะ อยู่ภายในโรงเรียนนะคะ นี่ เดี๋ยวจะให้เบิ่งบริเวณรอบๆนะคะ ให้เบิ่งบริเวณรอบๆก่อน โอ้ย เว้าตกไทยตกลาวอยู่นี่ สนามหญ้าดีมาก ดีแบบดีเลยค่ะ เบิ่ง ร้านค้าร้านขายก็หลายนะคะ วันนี้เป็นงานบุญบั้งไฟค่ะ อำเภอพนมไพรนะคะ จังหวัดร้อยเอ็ดค่ะ มาให้กำลังใจทางทีมงานสาวน้อยเพชรบ้านแพงนะคะ เพราะว่าพรุ่งนี้เราจะเดินทางไป กทม. แล้วนะคะ นี่ เราจะเดินทางไป กทม. แล้วนะคะ ไปทัวร์ กทม. แล้วค่ะ ก่อนปิดฤดูกาลนะคะ แล้วก็ปิดฤดูกาลนะคะ วันที่ 29 นะคะ มิถุนา แจกไข่ 100,000 ฟองนะคะพี่น้อง อยู่สำนักงานบ้านแพงนะคะ มาหากันได้นะคะ วันที่ 26 มิถุนายนนี้นะคะ จะเป็นไลฟ์สดกลุ่มปิดนะคะ ดำดงที่ทุกคนรอคอยนะคะ ผู้ใดเข้ากลุ่มแล้วก็รอในกลุ่มได้เลยค่ะ สำหรับใครที่ยังไม่เข้ากลุ่มนะคะ ทักมาได้ที่เฟซบุ๊กสาวน้อยเพชรบ้านแพงแฟนเพจค่ะ เบิ่งแหน่ เรามานั่งถ่าเบิ่งหมอลำ ไปถามข่าวถามคาวกันค่ะ สวัสดีค่ะ สวัสดีค่ะ ขออนุญาตนะคะ กินข้าวแลงแล้วบ่ค่ะ บ่ทันได้กิน ลูกหลามาส่องเบิ่ง อยากพ้ออุ๋งอิ๋งก่อน อ๋อ เดี๋ยวน้องอีกจักหน่อย เดี๋ยวน้องก็มาค่ะ อยากถ่ายรูปกับเพิ่นนะจ๊ะ ค่ะ เดี๋ยวน้องมาค่ะ กำลังเดินทางอยู่ค่ะ บ่ทันฮอดแม่นบ่ แม่นค่ะ บ่ทันฮอดค่ะ อันนี้มาซื้อกับข้าวด้วยกัน ปูสาดแล้วบ่ค่ะ บ่ทันได้ปู ลูกหลามาเบิ่งอยู่ มาเบิ่ง มาเบิ่งอยู่ นี่นะคะ มาเบิ่งค่ะ เดี๋ยวอีกจักหน่อยล่ะค่ะ เดี๋ยวก็ฮอดล่ะค่ะ แม่นบ่ จักหน่อยแม่สิถ่าย แม่นค่ะ อยากไปถ่ายรูปกับเพิ่น แม่นค่ะ อยากส่งไปให้เพิ่น เอฟซีเพิ่นอยู่กรุงเทพฯเบิ่ง ค่ะ เพราะว่ามื้อแลง หลังจากเสร็จงานนี้ เฮาก็สิเดินทางไป กทม. เลยค่ะ แม่นค่ะ ลงไป กทม. 5-6 มื้อค่ะรอบนี้ ก่อนสิปิดฤดูกาลค่ะ อันนี้งานอยู่ร้อยเอ็ดมื้อนี้กะ หลังจากนี้กะไปกรุงเทพฯเลยค่ะ ประมาณ 5-6 มื้อค่ะ แล้วกะมีปิดฤดูกาลวันที่ 29 ค่ะแม่ แม่นค่ะ โอ้ คือแล้วจากนี้ไปเลย แม่นค่ะ แล้วจากคืนนี้ก็ไปเลยค่ะ แม่น แม่นค่ะ งานมาเด้อ บุญบั้งไฟพนมไพรให้มาสู่ปีนี้เด้อ แม่น คือมามื้อบ่ได้ แต่ว่า มาก่อนจังคือจังซี่ล่ะ นี่ อ๋อ มาจังซี่ล่ะ เสียนุ่นเพิ่นถามมาหันเป็นจังคือจังได๋ มาก่อนคือมื้ออื่นมีแต่เวที แม่มีแต่ เต็มถนนจังซี่แหม ค่ะ ใส่ใส่ คุยกับเราเหรอดี บอกมาในเด้อลูกหลาน ค่ะ มาก่อน มาก่อน ติดตามเพิ่นตลอดเนาะ ก็เลยเห็น ค่ะ มาก่อนหมู่ไฟมื้อหนึ่งจังซี่ ค่ะ ตะกี้หมู่เจ้ามาบ้านเจ้าแหแม่ไปบ่ได้แม่ว่า เว้ย สิมาเพิ่นสิมาพนม มาอันโรงเรียนเมืองอยู่ อ๋อ อันนี้ก็ผู้จัดเพิ่นน่าสิได้มื้อนี้พอดีค่ะ แม่นค่ะ คันว่าวัดป่าอยู่นี่ เสี่ยวก็บ่จักเทื่อ เคยบ่ได้เบิ่ง นี่ล่ะเหมาะที่สุดเลย ค่ะ คนกำลังตุ่มละโงมบัดบุญบั้งไฟเหมิดแล้ว ค่ะ นี่อันนี้ สุดท้ายเด้นี่ รอสิสุดท้าย อำเภอนี่ อันนี้เพิ่นจุดบั้งไฟมื้อใดค่ะ วันที่ 22 อ๋อ มื้ออื่น มื้ออื่นนี่ มื้ออื่นมื้อแห่ แห่อันบ่ค่ะ เซิ้ง มื้ออื่นมื้อเซิ้ง มื้อฮือมื้อแห่ อ๋อ ค่ะ 20 เซิ้ง 21 มื้อแห่ โอ้ 22 มื้อจุด เอ้า มื้อนี้คือจังเห็นเพิ่น อันนี้ แห่ นั่นล่ะเซิ้ง หมายถึง อ๋อ ออกเซิ้ง ออก ค่ะ เซิ้ง มื้อนี้กับมื้ออื่น ค่ะ มื้ออื่นก็แม่นมื้อโฮมเนาะ บ้านเฮาภาษาโฮม มื้ออื่น เดี๋ยวมื้ออื่นสิมาลำบวงสรวงอยู่ มี เพิ่นเอาหมอลำมาลงคณะเดียวบ่ค่ะ แม่น มื้อนี้มีคณะเดียว อ๋อ โอเคค่ะ แต่ว่ามื้ออื่นก็สิมีคอนเสิร์ต อ๋อ มื้ออื่นมีคอนเสิร์ตอีกบ่ค่ะ มื้อแห่มีคอนเสิร์ต ของไผของมันแม่จ้ะ อ๋อ ค่ะ ค่ะ หลังจากแห่แล้วก็สิมี ก็เลยต้องเอาหมอลำมาลงก่อน ค่ะ ให้มาลงจังซี่สู่ปีเด้อล่ะ ต้องอยู่ที่ผู้จัดค่ะ ว่าเพิ่นสิได้มื้อใดค่ะ เพราะว่าหมอลำก็มาตามที่เพิ่นจ้างนะคะ ผู้จัดนั่นแหละ เชื่อเด้อ ค่ะ ให้เรามาให้ มื้อปีหน้าบอกเพิ่นเอามาอีกเด้อค่ะ บอกเพิ่นจองไว้แต่ปีนี้ค่ะ แม่น บอกงานเจ้าไว้แม่ เอามาแบบนี้ก็ดีคือกันแม่นบ่ แม่น เอามาแบบนี้ล่ะคน เพิ่นบ่ได้เฮ็ดจักเทื่อเด้ ค่ะ ตะกี้แม่ เพิ่นเอาแต่มื้อโฮมเลยเด้ หอบฝันมาหลังฮ้าน หอบฝันมาหลังฮ้านบ่คะ เออ อุ้ย น้ำตาไหล น้ำตาไหลน้ำตา ที่แรก น้ำตาไหล รู้จักไว้ว่า แม่ว่า ติดตามเป็น เฮ็ดจั่งใดสิไปพ้อลาวสิ อยากไปหาลาวก็พ่อโจนั่นล่ะ อยากไปหาลาว คนก็เป็นจั่งซี้ เดี๋ยวน้องมาฮอดน้องก็สิขึ้นเช็คซาวด์ค่ะแม่ หน้าเวทีตอนเช็คซาวด์นี่ สามารถไปถ่ายรูปไปจับมือน้องได้เลยค่ะ เพราะว่าช่วงคอนเสิร์ตคนสิหลายไหมคะ แม่น มันสิบ่ได้ถ่ายรูป จักโมง เช็คซาวด์ก็ประมาณ 2 ทุ่มค่ะ 2 ทุ่ม แม่นค่ะ สิหมุนเข้ามาเลยบ่ กะหน้าเวทีนี่ค่ะ น้องขึ้นเช็คซาวด์หน้าเวทีนี่เลยค่ะ ซื้อบัตรเลยบ่ แม่นค่ะ ซื้อบัตร เพิ่นสิ เดี๋ยวเพิ่นสิให้เขามาก่อนค่ะ แล้วเพิ่นกะ เพิ่นสิไปตรวจบัตรอยู่ข้างนอกอีกเทื่อนึงค่ะแม่ เพิ่นสิเอิ้นไปตรวจบัตรอีกเทื่อนึงค่ะ ก็สั่นแม่สิบ่ทันเมียจั่งสิถ่าย จั่งสิไปซื้อบัตร ค่ะ เออ นี่ค่ะ 2 ทุ่มน้องสิเช็คซาวด์อยู่ด้านหน้านี่เลยค่ะ สามารถถ่ายรูปจับมือน้อง ให้น้องเซ็นเสื้อเซ็นหยังได้เลยค่ะ แม่นค่ะ นั่นล่ะแม่อยาก ค่ะ ดีบ่ดีอยากไปหาลาวอยู่หม่องลาวแต่งตัวแม่ อ๋อ ถ้าเป็นหม่องแต่งตัวมันสิอันนี้แหน่จักหน่อยค่ะ เพราะว่าตอนนี้เพิ่นกำลังกางเต็นท์ไหมคะ มันสิยุ่งยากกันแหน่จักหน่อยค่ะ แบบช่วงขนของอิหยังสิมันสิยากไหมคะ ก็อยากไป อยากไป แต่ว่าอยากไปอีหลี อยากพ้อลาว ค่ะ ตอนลาวอัน พ่อโจเพิ่นถ่ายรูปตอนที่ลาวไปสมัครเป็นนักร้องแหม เพิ่นให้เทสเสียง นั่นน่ะ ค่ะ เห็นตอนนั้น เออ เห็นตอนนั้น อดซอดลาว ติดตามมาเลย ตลอดเลยว่าปานใดสิได้มา แม่เคยว่า อุ้ย ให้ผู้ข้าถืกเลขนำเพิ่นเด้อ สิไปจ้างลาวมา ค่ะ คันเงินบ่ถึงก็สิไปจ้างรถแห่ลาวมาดอก บุญประจำปีบางหันแม่นบ่ เออ วัดว่าสิเอา หลวงพ่อบ่กล้าเอา คือว่าช่วงนี้เขากำลังดังแหม สาวน้อยเพชรบ้านแพง ค่ะ บอกว่าจังซี่จังใดคนก็มี ค่ะ เก็บบัตรละ 100 ค่ะ เพราะว่าบ่เอาแหม บ่กล้าเอา เนาะ แต่คนหนุ่มเขาเอาอยู่เด้ ผู้มันสิเอามา เพราะว่าคิวงานช่วงนี้ อันคิวงานสาวน้อยช่วงนี้ เฮาถ้าบ่จองข้ามปี ตอนนี้คิวมันยาวไปฮอดปี 69 ไหมคะ ค่ะ คือตอนนี้คือปีหน้า ปี 67 68 นี่ เออ เต็มละค่ะ เออ ไป 69 69 ได้อยู่ค่ะ แต่ 69 ก็สิเต็มแล้วเด้ค่ะ เพราะว่าเพิ่นจองข้ามปี จองข้ามปี 2 ปี แม่นค่ะ จองข้าม บ่ซั้นบ่มีคิวให้ค่ะ เนาะ โหดเด้เนาะ เฮ็ดจั่งใดเนาะ วัดกลางเฮานี่เนาะ ระเบียบคณะบ่ได้จักคณะเลย จักใด บ่ได้จอง เมียว่า ปฐมก็บ่ได้ อุ้ย ให้พวกข้าได้มีเงิน มีเงิน มีโชคมีลาภนำลาวเด้อ สิจ้างมาให้คนเบิ่ง เอาบุญเขาเจ้ามักลาวหลายมาก ค่ะ ซ่อนร้องเพลงใดก็ม่วนไปเบิด แม่นค่ะ ร้องใดก็ม่วนไปเบิด แต่งตัวก็ อันแต่งตัว อันเป็นจั่งหนึ่งก็เป็นจั่งหนึ่ง แบบเป็นย่ามเป็นจั่งหนึ่งก็เป็นจั่งหนึ่ง แม่น ว่าคนแต่งตัวให้ลาวก็ คน เปลี่ยนลุคดีๆดอก ค่ะ บุญวาสนาเนาะ ค่ะ บุญวาสนา มีราศี มีราศี บุญวาสนาของเรา บุญวาสนาเด้ ผู้ใดจะให้เราแทง มันคือผู้ใหญ่ เขาคือผู้ใหญ่แต่ขึ้นเวที เราถ่ายรูป ผู้น้อยๆค่ะ เราถ่ายรูปนำกันเนาะ เรานั่งเนาะ จะรู้ ค่ะ ว่าโงเ่เฮงผู้ใด มีบุญวาสนา เบิ่งออกเลยเด้ ค่ะ เบิ่ง เจ้าเป็นบ่เป็นผู้ถือกระต่านำก้นเรา บ่ค่ะ พี่หมอนอิงค่ะ หนูเป็นแอดมินค่ะ ว่า ค่ะ หลายคนอยู่แม่ก็จำบ่ค่อยได้เนาะ แต่ว่าหน้าตา มีแต่ผู้สวยๆคือกัน ขอบคุณค่ะ จ้า อีหล่า ให้จอง ให้เพิ่น ให้ผู้จัดจองข้ามปีเด้อจ้า ได้ค่ะ FC ขอบคุณค่ะแม่ ขอบคุณค่ะ พ้อกันค่ะแม่ พ้อกันค่ะ สวัสดีค่ะ